수면 무호흡증에 좋은 제품도 있다고 하던데. 네, 바로 보여드리겠습니다. 이게 수면 무호흡증 치료기입니다. 이게 맞춤형 수면 무호흡증 치료기인데요. 또 기도가 되게 막히는 게 무호흡증이잖아요. 네네. 그거를 열어주는 거예요. 환자 맞춤형 기구를 통해 구강 구조의 문제점을 보완, 코골이 문제를 해결해준다고 하는데요. 코골이 보조기구로 큰 효과를 보았다는 사례자가 있어서 찾아가 봤습니다. 몇 달 전까지만 해도 남편의 코골이로 인한 스트레스가 이만저만이 아니었다는 한 가족. 코를 골다가 갑자기 숨을 멈추는 거예요. 그래갖고 놀래서 이렇게 몇 번 깨운 적도 여러 번 있고요. 제가 먼저 잠들지 않으면 좀 힘든 날이 많았죠. 전문의사와의 정확한 진단과 함께 시작한 기구 착용. 코골이는 물론 수면 무호흡증을 극복하는 데도 많은 효과를 보았다는데요. 자다가 깨는 중간중간 깨는 그런 것도 없어지고, 그리고 밥 먹고 점심 때 졸리거나 뭐 그런 것도 많이 없어지고. 스트레스 없는 편안한 밤을 보내며 화목을 되찾았다는 이 가족처럼 코골이 타파 가능하니까요. 하루빨리 코골이에서 벗어나시길 바랄게요. 코골이 극복하고 행복해지세요.